가능한 발전을 딱 보면서 단어에 고민을 해봤어요. 왜 우리는 지구 환경이 나아지기 위해서 고민을 해야 되는 게 아니라 지속 가능해지기 위해서 이 목표를 세워야만 했을까? 하면 어떨까라는 생각을 해봤습니다. 여기 책을 보시면요, 저 장사 잘하겠죠. 네. 책을 보시면 여기 이렇게 17가지 주제가 색깔별로 나와 있는 게 있어요. 여기서 아마 보신 분은 왜 책을 왜 이렇게 만들었지? 왜 이렇게 헷갈리게 만들었지? 주제가 1번부터면 1번부터 17번 주제까지 나가야 되는데 왜 위에서 3번, 2번, 1번, 3번, 2번, 1번도 섞어놨습니다. 순서를 섞어놓고 왜 이렇게 분류를 해놨을까? 라는 질문이 드실 거예요. 자, 지속 가능한 발전 목표는요, 우리나라에서 정한 게 아니라 유엔에서 또 저기 전 세계적으로 우리가 지구 인류가 종속하기 위해서는 이 17가지의 주제를 지속 가능하게 지켜나가야 된다는 목표에 만들었어요. 만드는데 그러다 보니까 각 나라에서 협약을 맺어서 우리나라에서 이거 지킬 거야 해서온 게 K SDGs, 우리나라의 SDGs 목표겠죠? 우리나라 대통령이랑 우리나라에서 야 지켜보자라고 하니까 각 도로 나갔겠죠? 그러면 경기도 지속 가능한 목표가 있었겠죠. 그 다음에는 도에서 하자고 하니까 각 뭐 하남시, 경기도에서 뭐 수원시, 무슨 시, 무시한가, 광명시 지속 가능한 목표까지 나왔겠죠. 그래서 17가지가 있는데요. 이렇게 따지면 17가지 너무 복잡하지 않겠어요? 너무 종류가 많잖아요. 대신 자 1번의 주제가 뭘까요? 제일 먼저 주제가 뭘까요? 발표를 찾으십니다. 네, 1번 주제가 뭘까요? 맞습니다. 빈곤입니다. 여기 유엔에서 제일 심각하게 생각한 건 빈곤의 문제거든요. 빈곤의 문제가 유엔에서 생각한 것도 1번이 빈곤이고요. 우리나라에서 받아들이는 것도 빈곤입니다. 경기도도 빈곤이고 강명시도 빈곤입니다. 뭐냐면은 주제는 똑같고 그 나라와 그 도와 그 시에 맞춰져서 약간씩만 변화시킨 거예요. 여기 강명시에서는 빈곤의 사각지대에 대해서 빈곤이라는 큰 주제에서도 빈곤의 사각지대에 대해서 생각을 해보자고 나온 거고요. 첫 번째 주황색 있는 부분은 이거 나눈 거는 시마다 도시마다 조금 차이는 있을 수 있어요. 근데 여기서 나눠진 우리 강명시는 첫 번째 거는 삶의 질입니다. 삶의 질에 관해서 이 분야에 3번, 2번, 1번 이런 것들이 들어가 있는 거고요. 두 번째 밑에는 지구 환경에 관한 겁니다. 그리고 오른쪽 페이지, 저희 책으로 봤을 때 오른쪽 페이지의 맨 위쪽은 녹색 경제입니다. 그리고 밑에는 이것들을 다 아우를 수 있는 파트너십에 관해서 있는 거거든요. 그래서 제가 PPT를 준비를 해온 거에도 보면은 요거에 대해서 분류가 지금 되어 있습니다. 요 주제에 대해서 그냥 지속 가능한 목표는 크게 3가지, 삶의 질, 지구 환경, 녹색 경제에 대해서 우리는 나눠져 있다 생각하시고요. 이 분류는 좀 차이가 있을 수 있다고 말씀드렸습니다. 그래서 이 지속 가능한 목표에 대해서 네, 그렇군요. 이렇게 17가지 색깔에 맞춰져 있습니다. 이거 보면은 생각나시는 게 있으실 텐데요. 작년에 유엔에서 방탄소년단 중에 한 명이 청년들이나 이런 젊은이들에 대해서 발표를 한 적이 있었죠. 문재인 대통령이랑 같이 발표를 할 때 배지를 달고 나왔었습니다. 그게 일명 방탄소년단 배지라고 해서 시중에서는 구하기 힘든, 왜냐면 발매가 안 되고 있는 거거든요. 그래서 구하는 게 유행이 됐을 정도가 있는데 이 배지가 바로 이것을 상징하는 거예요. 17가지 목표의 색깔들이 다 다르게 들어가서 배지가 나와 있는데요. 예쁩니다. 제가 나중에 기회가 된다면, 또 만날 수 있는 기회가 된다면 가져다 드리겠습니다. 네. 자, 그러면은 이 지속 가능한 목표에 대해서 여러분하고 여러분의 가족들은 얼마나 현재의 지속 가능한 삶을 살고 있을까요? 저는 배밖에 없지만 여러분들은 삶의 질에서, 지구 환경에서, 녹색 경제에서, 또는 파트너십을 위해서, 또는 내가 유지하고 싶은 그런 목표들이 있는가, 아니면 그런 삶을 살고 있는가? 라는 고민을 빠지시겠죠? 광명시에서요, 다른 시에서 한 거를 또 바탕으로 해서 광명시에서 여기 나눠진 거의 부분에 따라서 질문을 던져봤습니다. 자, 지구환경에 관한 문제의 질문에 대해서 그럼 너희는 지구환경에 대한 지속 가능한 삶에 대해서 이런 질문을 해봤니? 자, 그리고
사람에 관해서, 번영에 관해서, 녹색 경제겠죠. 그리고 파트너십에 관해서 이건 나중에 질문지를 한번 던져보시면 좋은데요. 앞서서 교수님께서 선생님께서 정말 좋은 말씀을 해주셨어요. 내가 이걸 체크를 해봤을 때 따져봤을 때 내가 지키지 못하고 있으면 죄의식을 가져야 될까요? 나는 이게 지금 이게 모든 게 나는 다 지키지 않고 있다라고 한다면 나는 잘못된 걸까요? 나는 지구 환경을 망치고 있는 사람이고 나의 삶의 질을 곤두박질친 사람일까요? 그건 아닙니다. 그건 아니고요. 지금 현재 내가 갖고 있는 삶과 그리고 아이들에게 이런 문제점을 던져줄 수 있는 질문지로 생각하시면 됩니다. 나는 내가 도움을 필요한 사람한테 도움을 줄 수 있는가? 지구 환경을 지키기 위해서 노력은 하고 있는가? 하지 않고 있었다면 이제 생각해 볼까? 그럼 우리는 뭘 할 수 있을까? 이것부터 좀 시작하는 게 지속 가능한 교육이 되지 않을까 싶습니다. 이거는 선생님들이 이제 초등학생하고 유치원 선생님들이 이제 오셨는데요. 그냥 저의 얘기를 할게요. 지속 가능한 목표에 대한 요 책을 하면서 여기에 그림책들이 선정이 됐어요. 근데 선생님들이 여기에 보셨을 때, 이 그림책은 맞지 않는데? 이건 주제가 다른 쪽 주제인데 왜 억지로 끌어낸 듯한 책인 것 같아? 라고 하신다면 조금 이해해 주셔야 되는 게 저희가 80권의 책에서 선정을 해서 하는데 출판사랑 협약하다 보니 우리 책은 실지 마, 싫어도 돼. 그런 책들 중에서 목표에 가까운 책을 낸 거니까 이건 주제랑 좀 다른데라고 생각하실 수는 있지만 좀 이용해 보시면 될 것 같고요. 그 그림책을 보면서도 우리는 그림책이 한 가지 주제만 가지 않고 여러 가지로 가잖아요. 그래서 그런 쪽으로 책이 접근했다고 생각하시면 될 것 같습니다. 제가 그래서 자금도서관에서 있으면서 작년에 이 책이 나오고 나서 바로 이제 시민들과 바로 해봤죠. 봉사 동아리가 있는데 봉사 동아리와 또는 마을의 사랑방이라 해서 다양한 나이대의 어떤 시민들을 모아서 한번 이 책을 읽어보면서 같이 주제를 나눠본 사례들입니다. 마을 사랑방을 모집했고요. 나이는 30대에서 70대까지 6명에서 9명이 비정기적으로 이렇게 모여서 했는데 처음에 모였더니 민원성이 너무 많은 거예요. 우리 마을을 위해서 이것도 왜 안 돼, 저것도 안 돼. 네, 그러면서 제가 지속 가능한 목표에 대해서 얘기를 해줬고 저 책을 설명해주고 저 책이 나오는 그림책을 읽어줬습니다. 읽다가 2차, 3차가 지나다 보니까요. 주제가 바뀌어요. 우리는 그러면 무엇을 할 수 있을까? 그래서 많은 예시들이 나왔고요. 거기서 우리가 물건을 서로 나누고 또 마음을 나누고 또 뭔가를 나눌 수 있는 공유할 수 있는 공간을 만들어 보자 해서 공유 공간이 저렇게 만들어진 겁니다. 만들어졌는데요. 한 주민이 반대를 하셔서 진행이 더 안 되고 있습니다. 근데 아무리 좋은 목표를 하더라도 한 명이 99명이 좋다 해서 한 명에게 피해를 준다면 그것도 적합하진 않겠죠. 저희는 이거 포기하지 않을 거고요. 중앙 놀이터에 옮겨서 다시 실행을 하려고 지금 계획 중에 있습니다. 그래서 공유 공간까지 끌어내는 데 있어서 주민들을 끌어내는 데 있어서 주제가 될 수 있는 책 그리고 지속가능한 목표에 대한 책을 주고 그에 대해서 3가지 주제 삶의 질이나 지구환경이나 접근해 보니까 좋은 안이 나오고 안이 나와서 문제를 발견하게 되고 그 문제를 해결하는 데 대해서 결과가 나오게 되었습니다. 그리고 여기 진행 단계는 아마 책자에 나와 있을 거예요. 제가 PPT를 옮기는 게 좀 약해서요. 그리고 수상한 모임이라고 저희는 봉사가 꾸꾸르나무 작은도서관에서 거점을 해서 한 봉사단체들인데요. 수요일에 모여서 수상한 모임이고요. 우리는 머리로 생각하지 말자. 손으로 무조건 일을 하자. 손으로 봉사자에서 수상한 모임입니다. 봉사를 하려면 뭔가를 알아야 된다는 기점이 있거든요. 무조건 가서 노동력으로 하기보다는 내가 왜 봉사를 하고 어떤 값어치를 갖고 있고 사회적 가치를 남기는지가 중요하기 때문에 지속가능한 저 책을 같이 보고 그림책을 같이 나눠서 읽어봤어요. 읽어보면서 작년에는 그렇게 하면서 그 책을 읽고 나서 봉사를 할 수 있는 것들을 연결해봤고요. 그러다 보니 2020년도에 활동을 계획하는 게 있어서 그럼 우리 지구 환경 쪽으로 한번 생각을 해보자 해서 된 게 그 다음에 마지막 페이지에 나와 있는 한 땀 한 땀 바느질을 통해서 손수건을 만들어서 손수건을 가지고 다니면서 물티슈를 사용하지 말자든지 천 가방을 만들어서 시장에서 이제 다른 비닐이나 플라스틱을 다는 제로 웨이스트를 한번 해보자든지 그걸 우리가 하면서 시민들에게 전파하자라고 저희가 지금 이렇게 진행을 하고 있습니다. 이건 마을의 이야기였고요. 다시 돌아와서 초등학교 이야기로 돌아가겠습니다.
제가 이 책을 보면서 책이 잘 나왔어요. 잘 나왔는데 제가 도서관에 있고 독서 지도를 하다 보니까 느끼는 게 뭐냐면은 정말 여기는 여러분들에게 이 책을 보면서 아이들에게 이렇게 접근해서 알려주시면 어떨까요? 라는 사례를 그냥 넣은 거예요. 절대적인 책은 아니에요. 하지만 내가 17가지 주제를 생각하는 데 있어서 도서들이 잘 선정되어 있습니다. 그런 자료를 찾는 게 힘들거든요. 그리고 너무 이 책이 잘 되어 있는 점은 현재 아이들이 살고 있는 동네에서 이루어졌던 광명시의 실행 정책과 제안과 역사들이 다 들어가 있다는 거예요. 그러면 아이들이 내가 살고 있는 마을에 대해서 좀 더 알게 되고 이 마을에 대해서 지속 가능한 목표가 조금만 더 인지가 됐다면은 내 마을을 좀 더 지속 가능하게 하는데 도움이 될 수 있는 기본 책자인 거죠. 그래서 여기서는 그런 쪽으로 접근을 해야 되는데 이 책을 읽으면 여기에 나오는 활동지처럼 해야 돼라고 하면은 독서 교육이 되기 쉽습니다. 그쪽은 좀 지양을 해야 될 것 같고요. 독서 교육을 또 해야 되는데 물론 여기 있는 자료를 사용하지 말라는 건 아니에요. 그냥 도움이 될 수 있는 거에 참고를 하셔야지 이 활동을 완벽하게 잘해내기로 하기로 하면은 교육 교재가 돼버릴 수가 있고 여기 있는 나온 내용들이 잘못하면 아이들한테 책을 멀리할 수 있게 만드는 또 방법이 될 수 있다는 거죠. 글쓰기 지도서가 아니라 이쪽에서 책을 낸 의도는 광명시 마을 곳곳에서 특히 또 아이들 잘하는 아이들을 함께 지속 가능한 목표를 생각해보고 이 책에 대해서 그림책으로 접근을 해보며 또 우리 광명시에 대해서 역사를 알 수 있고 어떤 식으로 풀어갔으면 좋겠는지에 대한 조언서라고 접근해 보시면 좋을 것 같습니다. 그리고 제가 지금 이제 마지막으로 또 말씀드리고 싶은 거는 저에게는 30분이 주어져서요. 말이 좀 빠르죠. 근데 이해는 되세요? 네. 더 빨리 할 수도 있지만 이 정도 빠르게 속도로 가도록 하겠습니다. 제가 이 책을 갖고 우연하게 지금 광명시에 아이 안심 돌봄터가 두 군데가 있는데 가서 접근해 보면서 초등학교 저학년들에게 여기에 나오는 책들을 가지고 이야기를 나누고 해봤습니다. 거기에 대한 이야기를 해드리도록 하겠습니다. 제가 책을 2개를 갖고 왔는데요. 지속 가능한 그림책이 들어가 있는 책은 저희가 선별하기 위한 예시이기 때문에 기본적인 그림책이라 생각하시면 되고요. 그거 위에도 다양한 그림책들이 있습니다. 저는 중고등학교에 독서 토론할 때도 그림책을 선호하고 어른들한테도 그림책을 선호하거든요. 오소리의 이별 여행도 통해서 죽음을 생각하면서 삶의 소중함도 느낄 수 있는 거잖아요. 그래서 비닐봉지 하나라는 이 책이 없지만은 감기아에 사는 아이사투의 실제적인 실화적인 이야기로 비닐봉지로 어떻게 경제를 부흥시켰는지. 근데 이 책 같은 경우는 비닐봉지를 쓰지 말아야 돼, 지구 환경을 망쳐야 돼 이렇게 지도하실 수도 있어요. 장바구니를 가지고 다녀야 돼 할 수도 있지만 이렇게 지금 사용되어진 것들이 우리에게 인간에게는 편리성을 줬지만 어떤 피해를 주게 됐는지 그리고 어떤 피해를 준 것에 대해서 한 사람이 생각을 바꿔서 이것들이 어떻게 녹색경제 또 경제를 다시 창출하게 되었는지 그러면서 경제를 부흥하게 되었는지 이런 식으로 연결되면 좋지 않을까 싶습니다. 그리고 위대한 깨달음이라는 책을 제가 며칠 전에 했는데요. 위대한 깨달음은 아이들이 많이 알고 있더라고요. 코로나 시기에 다룬 책이잖아요. 거기 저희 책에도 나오는 지속가능한 그림책에도 나오는 책이긴 한데 여기 위대한 깨달음을 보면서 아이들에게 코로나 이 시기간 이전에는 여유로웠어요. 그래도 풍족했죠. 하지만 사람들이 공허하고 관계들이 소원했었습니다. 근데 코로나 시기를 맞이하면서 사람들이 위대한 깨달음을 얻었죠. 마주보면 웃게 됐고 응원해주게 됐고 말을 하더라도 다독다독 그려줘야 된다. 이게 삶의 질로 이어질 수 있는 거거든요. 그래서 어떤 그림책을 보면서 초등 저학년의 선생님들은 다양한 나이대의 학생들을 다루고 계시기 때문에 내가 이 책을 가지고 어느 정도까지 접근을 하겠다라고 생각해 보시면 좋을 것 같아요. 고학년 같은 경우는 이렇게 된다면은 이렇게 되지 않게 해서 삶의 질이 어떻게 바뀌었으면 좋을까지 토론까지도 갈 수 있는 이야기를 나누기도 할 수 있는 책까지 갈 수가 있습니다. 그래서 여기에 있는 책을 그림책이지만 좀 더 풍요있게 잘 다루어 보시고 하시면 될 것 같고요. 지속 가능한 목표에 대해서 제가 요새 이제 공부를 하거나 여러 가지를 보면서 느끼는 겁니다.
만약에 예를 들어서 하천 산천어 축제가 있어요. 거기는 뭐 버스 회사도 산천어 버스, 택시도 산천어 버스, 뭐 마을의 모든 게 산천어 버스들이에요. 지역의 명물이 됐으니까요. 그리고 그 몇 달 동안에 오는 수익도 많죠. 근데 동물학자들이 반대를 하잖아. 그 산천어를 막 이렇게 잡는 과정에서 우리가 노는 과정이 동물들을 괴롭히고 학대기 때문에 그 축제를 없애야 된다고 얘기를 하세요. 그쪽 의견도 맞을 수도 있어요. 지속가능한 목표를 위해서. 그런데 그쪽 동네의 사람들의 삶으로 들어갔을 때 그쪽 사람들의 삶에서 이 축제가 있지 않다면 또 이 축제를 통해서 산출되는 모든 것들이 일자리와 그리고 경제 상황과 그리고 활성화되는 이런 어떤 여러 가지 어떤 마을 공동체적인 이런 걸 생각한다면 꼭 무조건 반대만 해야 되는 것인가? 이런 어떤 책을 그림책이나 어떤 17가지 주제를 다룰 때 우리가 지구 환경을 위해서 정말 포기를 하고 절제를 해야 되고 앞에 선생님 말씀하셨던 것처럼 그것만이 옳은 것인가? 그게 내가 지구 환경을 위해서 내 삶의 질은 떨어뜨려야 될 것인가? 녹색 경제를 하기 위해서 나는 지구 환경을 뭐 어떻게 또 해야 될 것인가? 이런 문제들이 자꾸 벌어지게 될 거예요. 자, 고기를 먹지 않는다면이라는 책이 나옵니다. 여기 그림책이 나오거든요. 그러면 고기를 먹기 위해서는 우리가 소고기 조금을 먹기 위해서 소금 조금 먹기 위해서는 소가 수많은 식물을 먹어야 되잖아요. 그러면 그 탄소에 대한 그 탄소 중립이 되지 않겠죠. 그러면은 우리는 소고기를 먹지 말아야 됩니다. 지구 환경을 위해서. 그리고 내 삶을 지루해서 육식보다는 비건을 택해야 되고 채식 위주로 가야 될지도 모르겠어요. 그렇다면 내 입장은 그렇지만 그 반대의 입장, 고열량을 취해야지만 살아갈 수 있는 사람도 있습니다. 그거에 대한 어떤 일을 해야지만 경제활동이 될 수 있는 사람도 있습니다. 그럼 우리는 지속가능한 목표를 던지면서 나는 이렇게 해서 고기를 먹지 않고 이렇게 지키는 삶을 하니까 나는 동참한 사람이고 당신은 그게 아닌가? 라는 질문을 이 책을 통해서 생각을 해보고 비판적인 사고를 던질 수가 있어야 되지 않을까 싶습니다. 그러기 위해서는 우리 선생님들이 저도 지속가능한 목표 다 못 외워요. 저는 지속협의 지속가능한 협의에 소속돼 있는 지구환경분과위원장이기도 하거든요. 저 순서도 못 외워요. 그냥 외우는 거는 6번, 7번, 13번, 14번, 15번 이렇게 외우고 있습니다. 이게 다 못 외우지만 내가 잘은 모르지만 지속가능한 삶에서 내가 이 주제를 다뤄야 된다면 전반적으로 이 한 주제를 갖고 맞느냐 옳으느냐 이런 문제가 아니라 다른 시각에서 다른 목표에서 볼 수 있는 그런 비판적 사고를 같이 논할 수 있으면 좋지 않을까라고 생각하거든요. 그리고 선택의 문제라고 생각해요. 고기를 많이 먹을 수 있지만 조금 줄여서 내가 비닐봉투를 쓸 수밖에 없지만 플라스틱을 쓸 수밖에 없지만 한번 헹궈서 뭐를 담기를 내가 쓰기를 또는 내가 플라스틱을 사용할 수 있지만 정말 오늘은 내 보틀병을 들고 나가기를 좀 더 선택의 문제가 된다면 점점점 나아지지 않을까라고 생각을 합니다. 네, 시간이 많이 남았나요? 많이 안 남았대요. 저는 그러면 딱 이렇게 얘기해서 이 책을 많이 활용하시고요. 선생님들끼리 많이 모여서 여기에 대해서 얘기나 영상을 많이 또는 학습을 많이 하시기를 바랍니다. 그리고 그림책은 고학년이 본다고 부끄러운 책이 아닙니다. 같이 나눠보시고요. 이 아이들한테 이 책은 너희들에게 이렇게 전하는 거야 라고 하지 마시고요. 이 책에서는 이런 얘기를 하네. 그럼 반대쪽에서는 이거 책에서 얘기하는 것 위에 다른 것들은? 라고 한번 논해보시면 아이들이 이제 내 삶에서 지속가능한 일을 일상에서 얘기하기를 바라겠습니다. 네, 여기까지였습니다. 혹시 질문이 있으실까요? 네. 네, 바람직하십니다. 준비가 안 되어 있었습니다. 네. 궁금하신 게 있으시거나 여러 가지 있거든요. 다른 도움사항이나